న్యూస్ ఆంధ్ర. కాట్రాయ మండలం తుమ్మగూడెం గ్రామంలో సోమవారం రోజున ఉమెన్ ఎంపవర్మెంట్ అండ్ రూరల్ డెవలప్మెంట్ ఆర్గనైజింగ్ (ఎన్డీఓ) సంస్థ ఏర్పాటు చేసిన చలివేంద్రంను ముఖ్య అతిథిగా రూరల్ సీఐ కె. రామకృష్ణ, చాట్రా ఎస్ఐ రామకృష్ణ ప్రారంభించారు. ఈ సందర్భంగా నూజివీడు రూరల్ సీఐ రామకృష్ణ మాట్లాడుతూ మహిళలంతా సంఘటితంగా అభివృద్ధి ధ్యేయంగా పనిచేయాలని, ఉమెన్ ఎంపవర్మెంట్ అండ్ రూరల్ డెవలప్మెంట్ ఆర్గనైజింగ్ (ఎన్డీఓ) ద్వారా మహిళలందరూ అభివృద్ధిలో ముందంజలో ఉండాలని కోరారు. ఈ కార్యక్రమంలో ఉమెన్ ఎంపవర్మెంట్ రూరల్ డెవలప్మెంట్ ఆర్గనైజింగ్ ప్రెసిడెంట్ కంచెల లింగయ్య, సెక్రటరీ గోలుకొండ సుధారాణి, ట్రెజరర్ కంచెల రాంబాబు తదితరులు పాల్గొన్నారు. ఈ కార్యక్రమానికి విచ్చేసిన నూజివీడు రూరల్ సీఐ కె. రామకృష్ణ, చాట్రా ఎస్ఐ రామకృష్ణను ఈ సంస్థ ద్వారా పుష్పగుచ్చాలు అందించి దుశ్శాలువాతో ఘనంగా సత్కరించారు.